ప్రపంచాన్ని కరోనా ఆగమాగం చేస్తోంది. కేసులు రోజు రోజుకి పెరిగిపోతున్నాయి. వైరస్ బాధితులకు ట్రీట్మెంట్ ఇచ్చేందుకు సరిపడా మెడికల్ ఎక్విప్మెంట్ లేక చాలా దేశాలు తలలు పట్టుకుంటున్నాయి. ముఖ్యంగా కరోనా బాధితులకు ట్రీట్మెంట్ చేసేందుకు వెంటిలేటర్ల అవసరం ఎంతో ఉంది. ఇప్పుడు చాలా దేశాల్లో సరిపడా వెంటిలేటర్లు లేవు. అగ్రరాజ్యం అమెరికాను సైతం వెంటిలేటర్ల సమస్య వేధిస్తోంది. సో న్యూయార్క్ రాష్ట్రంలో అయితే పరిస్థితి మరీ దారుణంగా ఉంది. బాధితులకు సరిపడా వెంటిలేటర్లు అక్కడ లేవు. ఎవరికి ముందుగా వెంటిలేటర్ పై చికిత్స అందించాలనే దానిపై లాటరీ తీయాలన్న ఆలోచన చేస్తున్నారట అక్కడి అధికారులు. వైరస్ నుంచి బతికి బయటపడతారని అనుకునే వారికి వెంటిలేటర్ సదుపాయం కల్పించాలని ఆలోచిస్తున్నారు. ఇటలీ, స్పెయిన్లోనూ ఇలాంటి దారుణ పరిస్థితులే కనిపిస్తున్నాయి. ఈ టైంలో మన దేశం ముందుగానే జాగ్రత్త పడుతోంది. వెంటిలేటర్ల తయారీకి కేంద్రం చర్యలు తీసుకుంటోంది. మన దేశంలో సాధారణంగా ఏటా 8,000 వెంటిలేటర్ల అవసరం ఉంటుందని సమాచారం. ప్రస్తుతం సీన్ అంతా మారిపోయింది. కరోనా ఎఫెక్ట్ తో వెంటిలేటర్లకు ఫుల్ డిమాండ్ ఏర్పడింది. కరోనా కేసుల సంఖ్య ఇలాగే పెరిగితే రాను దారుణమైన పరిస్థితులు ఏర్పడతాయి. మే 15 నాటికి 1,10,000 నుంచి 2,20,000 వెంటిలేటర్లు అవసరమవుతాయని ఎక్స్పర్ట్స్ చెప్తున్నారు. ఇప్పుడు దేశవ్యాప్తంగా 14,220 ఐసీయూ వెంటిలేటర్స్ మాత్రమే అందుబాటులో ఉన్నాయి. వీటికి అదనంగా కరోనా ట్రీట్మెంట్ కోసం కేటాయించిన హాస్పిటళ్లలో మరో 6,000 వెంటిలేటర్లు ఉన్నాయని అధికారులు చెప్తున్నారు. అంటే మొత్తంగా చూస్తే 20,000 వెంటిలేటర్లు మాత్రమే ప్రస్తుతానికి అందుబాటులో ఉన్నాయి. సో సిట్యుయేషన్ అంచనా వేసిన కేంద్రం కొన్ని జాగ్రత్తలు తీసుకుంటోంది. వెంటిలేటర్ల తయారీకి కొన్ని నిర్ణయాలు తీసుకుంది. వెంటిలేటర్ల తయారీకి సహకరించాలని కార్పొరేట్ కంపెనీలను కోరింది. టాటా మోటార్స్, మహీంద్రా అండ్ మహీంద్రా, మారుతి సుజుకి ఇండియా కంపెనీలు ముందుకొచ్చాయి. వెంటిలేటర్ల తయారీకి ఈ 3 సంస్థలు ప్లాన్ చేస్తున్నాయి. వెంటిలేటర్ల తయారీకి మేం చర్యలు తీసుకుంటున్నాం. భారత్ ఎలక్ట్రానిక్ లిమిటెడ్ 30,000, హెచ్ఎల్ఎల్ లైఫ్ కేర్ లిమిటెడ్ 10,000 వెంటిలేటర్ల తయారీలో బిజీగా ఉన్నాయి. సో చెన్నైలోని ఇంటిగ్రల్ కోచ్ ఫ్యాక్టరీ కూడా వెంటిలేటర్ల తయారీలో ఉంది. మహీంద్రా గ్రూప్ 7,500కే వెంటిలేటర్ అందిస్తామని ఇప్పటికే ప్రకటించింది. సో వెంటిలేటర్ల తయారీకి సంబంధించి కర్ణాటకకు చెందిన మెడికల్ ఎక్విప్మెంట్ సప్లయర్ స్కాన్వే టెక్నాలజీస్, భారత్ ఎలక్ట్రానిక్స్ లిమిటెడ్, టాటా మోటార్స్, మహీంద్రా అండ్ మహీంద్రా కంపెనీలతో కలిసి పనిచేస్తోంది. వెంటిలేటర్ల డిజైన్ ను సింప్లిఫై చేసేందుకు BEL తో కలిసి వర్క్ చేస్తోంది.